好，呢一條咧係2012年嘅第11條 MC 啦，咁就係考緊 elasticity of demand 嘅。咁佢呢度有幾個選項俾大家啦。咁我哋睇翻 Michelle 啦，佢話佢會用晒佢所有嘅收入嚟到去買呢個珠寶啦，不論價錢如何。咁即係話咧，我哋可以睇翻啦，就係價錢升又好啦，跌又好啦，甚至乎不變都好啦。佢每個月使響買珠寶上面嘅 total expenditure 咧係不變嘅。嗱，再睇多次啊，不論係價錢升跌定係價錢不變，佢每個月所消費響呢一個嘅 jewelry 嘅 total expenditure 係不變嘅。咁亦都即係話咧 P 乘 Q 咧係 no change 嘅。簡單嚟講，即係話當如果價錢升嘅時候咧，個 Q 咧係會跌。而嗰個嘅 percentage increase in price 係會等於 percentage decrease in Q， 先至會以致到咧最後 P 乘 Q 出嚟咧係會 no change。又或者相反啦，當如果價錢跌嘅時候咧，個 Q 咧就會升，而個 percentage decrease in P 咧係剛剛等於 percentage increase in Q， 先至會令到 P 乘 Q 最後係 no change。咁所以亦都即係話咧呢一個答案就會係 C 啦，因為 C unitarily elastic demand 咧正正就係呢個意思，講緊嘅咧就係 percentage change in P 係會等於 percentage change in Q， 以至到咧呢一個嘅 total expenditure 咧係 no change 嘅。如果我哋用一幅圖嚟到去表達咧，嗰條 demand curve 咧就會係呈現一個 rectangular hyperbola 嘅情況。rectangular hyperbola 嘅情況，即係話咧，喺呢一條嘅 demand curve 上面，我哋畫嘅任何嘅長方形嘅面積咧，都會係一樣大嘅。OK， 咁呢一個就係 unitarily elastic demand 嘅一個特徵啦。咁呢一條咧最重要就係你要睇到 spend all my monthly salary 呢一句咧，就係暗示住佢嘅 total expenditure不變咁嘅意思。咁有好多人咧可能會將呢一條咧就答錯咗做答案 perfectly inelastic。幾時先至應該係答 perfectly inelastic 咧？就係當如果 Michelle 佢係無論價錢點變，佢都係買同樣咁多數量嘅 jewelry 嘅話咧，即係話呢度順帶講埋啦。幾時先答 perfectly inelastic 咧？就係當如果無論價錢係升跌或者不變，價錢係升啦或者跌啦，唔好不變啦，取消翻先。價錢係升或者跌嘅時候，你會發現原來 Michelle 咧佢嘅 Q 咧都係 no change 嘅喎，即係話佢買嘅珠寶嘅數量都係不變嘅喎。咁嘅時候咧，先至會係依啲等於零 perfectly inelastic 嘅情況。咁幅圖咧就會係咁嘅。條 demand curve 係會打動啦，無論價錢係上升定係下跌，個 Q 都唔喐，得唔得 ？OK， 咁所以千祈就唔好搞亂unitarily elastic 同埋 perfectly inelastic 嘅情況啦。